އައްސަލާމު ޢަލައިކުމް. ތިޔަ ދަރިވަރުންނާ މިރޭވެސް އަޅުގަނޑުމެން މި ބައްދަލުކޮށްލީ ވާހަކަދެއްކުމުގެ މުބާރާތަށް ފަރިތަކުރަމުންދާ އިރުގަ ވިސްނަންވީ ބައެއް ކަންތައްތަކާ ބެހޭގޮތުން ފަނޑިޔާރުންގެ ފަރާތުން ދެއްކި ވާހަކަތަކާއެކު އަޅުގަނޑުވެސް ކޮންމެސް ވާހަކައެއް ތިޔަ ދަރިވަރުންނާ ހިއްސާކޮށްލުމުގެ ބޭނުމުގަ. މުދައްރިސުންނަށާ ހާއްސަކޮށް މިފަހަރު އެކުލަވާލެވިފަ ހުރި މައުޟޫޢުތަކުގެ ތެރޭގަ ކުޑަކޮށް ވިސްނާލަން ޖެހޭ ބައެއް މައުޟޫޢުތައް ފެންނާތީ، އޭގެ ތެރެއިން ދެ މައުޟޫޢަކަށް އަޅުން ކޮންމެސް ވަރަކަށް މައުލޫމާތުކޮޅެއް ދެވޭތޯ ބަލާނަން. މީ ކުރީ ފަހަރަކުވެސް އަޅުގަނޑަށް ބައެއް ރަށްރަށުން ހާއްސަކޮށް މާލެއެއްނު، މާލޭގަ ވީމަ މި ވާގޮތަކީ ލައިބްރަރީތައް އެބަހުރި، ޢިލްމީ ބޭބޭފުޅުން މާލޭގަ، އިންޓަރނެޓްގެ ފަސޭހަކަން މާލޭގަ. އެހެންނަމަވެސް ރަށްރަށަށް މި މައުލޫމާތުތައް އެހާ ފަސޭހައިން ނުފޯރާތީވެ އަޅުގަނޑު ހިތަށް އެރީ ކޮންމެސް ވަރަކަށް މި މައުލޫމާތުތައް ތިޔަ ޓީޗަރުންނާ ހިއްސާ ކޮށްލާނަމޭ. އެހެންވީމަ އުޅެ ފަށަމާ. އަޅުގަނޑު ފުރަތަމަ އާދެ، މި ދަންފަޅި ހުށަހަޅާނީ އަޅުގަނޑު. ދެން އަޅުގަނޑު ބަލާލަން ބޭނުން ވަނީ މިހާރު ދަރިވަރުންނަށް ޕްރެޒެންޓޭޝަން ފެނޭބާ؟ ދަރިވަރުންނަށް ސީދާ ޕްރެޒެންޓޭޝަން ބެހެއްޓިއްޔާ ބޮޑަށް ރަނގަޅީ ވަގުތުކޮޅެއްގަ. މިހާރު ވަރަށް ގިނައިން ތިޔަ ދަރިވަރުން އަޑުއަހާ ވާހަކައެއް، ޓީޗަރުން ވެސް އަޑުއަހާ ވާހަކައެއް، ފަސާހަތާ ބަލާޣަތެއްގެ ވާހަކަ. ފަސާހަތާ ބަލާޣަތެއްގެ ވާހަކަ އަޑުއަހާ އިރު، މީ ޢަރަބި ދެ ލަފުޒް، މަ ދިވެހި ދެ ލަފްޒެއް ނޫން. ފަސާހަތަކީ ވެސް ޢަރަބި ލަފްޒެއް، ބަލާޣަތަކީ ވެސް ޢަރަބި ލަފްޒެއް. އެހެންނަމަވެސް ވަރަށް ގިނަ ދިވެހިން ކިޔާ އަޑު އެބަ އިވޭ މި ލަފުޒް. އޭނަގެ ވާހަކަތައް ވަރަށް ބަލާޣަތްތެރިއޭ، އޭނަ ލިޔެފައި ލިޔުން ވަރަށް ބަލާޣަތްތެރިއޭ، އޭނަ ވާހަކަ ދައްކަނީ ވަރަށް ފަސާހަތްތެރިކަމާ އެކުގައޭ. އެކަމް ސުވާލަކީ ކިތައް ޓީޗަރުންނަށް ބާވައޭ ފަސާހަތާ ބަލާޣަތް މީ ކޯއްޗެއް، ކިހިނެއްވާ، ކޮން ގޮތަކަށް ބޭނުންކުރެވޭ ދެ ލަފުޒްކަން އެނގެނީ؟ ޚާއްޞަކޮށް މި ދެ ލަފުޒް ބޭނުންކުރާ ނިސްބަތް ގިނަވާނެ ޢަރަބި ކަލާމުގެ ބޭބޭފުޅުން، ނުވަތަ ޢަރަބި ޤައުމުތަކުގެ ޔުނިވަރސިޓީތަކުން ތަޢުލީމް ޙާޞިލް ކުރައްވަން ވަޑައިގެންނެވި ބޭބޭފުޅުން. އަޅުންމެންގެ އިހު ކާބަފައިންގެ ލިޔުންތަކަށް ބަލާލާއިރުވެސް ފަސާހަތާ ބަލާޣަތުގެ މައްޗަށް ލިޔެފަ ހުރީ ވަރަށް މަދު ލިޔުންކޮޅެއް. އެހެންމަ އަޅުގަނޑު ހިތަށް އެރީ ތިޔަ ދަރިވަރުންނަށާ ތިޔަ ޓީޗަރުންނާ ހިއްސާ ކޮށްލާނަމޭ ފަސާހަތާ ބަލާޣާޔަކީ ކޮބާހޭ؟ ނުވަތަ ފަސާހާޔާ ބަލާޣާޔަކީ ކޮބާ ހެއްޔޭ؟ ދެން މީގެ ފަހަތަށް އެ އަންނަ ތާ ކިޔާނެތޯ ނޫންތޯ އެއީ އެހެން ބަހުސެއް. އެ ބަހުސް ބާއްވާފަ އަޅުންމެން ހިތުގަ ހަރުލައްވަމާ ހިނގާ ފަސާހަ އަދި ބަލާޣާ މީ ކޮން ދޭއްޗެއްކަން. ބަލާލާއިރު އަޅުން ފުރަތަމަ މި ފަސާހަޔަކީ، ފަސާހަތުގެ ލުޣަވީ ނުވަތަ ލަފްޒީ މާނަޔަކީ ބަޔާން އަދި ފާޅުވުން. މާނަޔަކީ ފަސާހަ މި ލަފުޒުގެ ލަފްޒީ މާނަ އެއީ ބަޔާނެއް، އެއްޗެއް ފާޅުވުން. އެހެންނަމަވެސް، އޭގެ މިސާލު އަޅުން ގެނެސްދޭނަން ތަރުޖަމާޔަކާއެކު، ކުޑަކުއްޖަކު ދައްކާ ވާހަކަތައް އެނގި ފާޅުވާން ފެށީމާ، ޢަރަބި ބަހުން ބުނެ އުޅެނީ އަފްޞަޙް. މާނަޔަކީ ތުއްތު ކުއްޖާ ވާހަކަ ދެއްކުމުގަ ފަސާހަތްތެރި ވެއްޖެ. މާނަޔަކީ ފަސޭހަ ވެއްޖެ، ހުޅުވިއްޖެ، ހާމަވާން ފަށާފިޔޭ. އޭނަ ދައްކާ ވާހަކަތައް އަނެކާޔަށް އެނގެން ފަށާފިޔޭ، މޭރުން ވާން ފަށާފިޔޭ. އެހެންމަ މި ލަފުޒުގެ ލަފްޒީ މާނަޔަކީ އެއްޗެއް ފާޅުވާން ފެށުން، އެއްޗެއް އެނގެން ފެށުން. އެކަ ތުއްތު ކުއްޖާގެ މަމް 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 މި އަޑުގެ ބަދަލުގަ ލަފުޒްތައް ކިޔަން ފަށާ ހިސާބުން މި ފަސާހަ މި އަންނަނީ. އެހެންމަ އަފްޞަޙް އެ ލަފުޒް މި އަންނަނީ އެ ފަސާހަ އެއާ ގުޅިގެން. އެހެންމަ އަޅުންމެންނަށް މި އެނގުނީ ފަސާހަތަކީ އެއްޗެއް އެނގުމުގެ މާނަކަން. ދެން އަޅުންމެން ބަލަމާ ހިނގާ އިސްތިލާހީ ގޮތުން. މާނަޔަކީ އަދަބިއްޔާތުގަ ނުވަތަ އެ ލަފުޒް އިސްތިލާހީ ގޮތުން، މަޖާޒީ ގޮތުން ކޮބާތޯ މާނަޔަކީ؟ އިސްތިލާހީ ގޮތުން މި ލަފުޒްގެ މާނަޔަކީ ލަފުޒްގެ ފަސާހަތާ، ކަލާމުގެ ފަސާހަތާ، ކަލާމުގެ ފަސާހަތާ، ވާހަކަ ދައްކާ މީހާގެ ފަސާހަތް. ތިން ފަސާހަތެއް އަތުވެއްޖެ. އެއް ފަސާހަތަކީ ލަފުޒް، ދެވަނަ އެއްޗަކީ ކަލާމް، ތިންވަނަ އެއްޗަކީ މީހާ. އެހެންމަ މީހާ އެނގި ފާޅުވާން އެބަ ޖެހޭ، ކަލާމެއް އެނގި ފާޅުވާން އެބަ ޖެހޭ، ލަފްޒެއް އެނގި ފާޅުވާން އެބަ ޖެހޭ، ހާމަވާން އެބަ ޖެހޭ، ފަސޭހަވާން އެބަ ޖެހޭ، ދޭހަވާން އެބަ ޖެހޭ. އެހެންމަ މި ތިން އެއްޗެއް، ލަފުޒް، ކަލާމް، މީހާ. ދެން މި ވާގޮތް ބަލާލަމާ އުޅޭ. އެހެންމަ ފުރަތަމަ އަޅުގަނޑު މި އަލިއަޅުވާލަނީ ލަފުޒެއްގެ ފަސާހަތަކީ ކޮބާހޭ؟ ތިން އެއްޗެއްތަ އަޅުގަނޑުމެން މި ފަސާހަތުގެ ތެރެއަށް މި އައީ. އެއީ ލަފުޒް ފަސާހަތްތެރިވާން ޖެހޭނެ، ކަލާމް ފަސާހަތްތެރިވާން ޖެހޭ، މީހާ ފަސާހަތްތެރިވާން ޖެހޭ. ވާއިރުގަ ލަފުޒްގެ ފަސާހަތޭ ބުނެވޭ ބަހުގެ މާނަޔަކީ، އެ ލަފްޒެއް އަދާކުރުމުގަ އުނދަގޫކަމެއް ނެތުމާ، އާއްމު ވިސްނުމާ ޚިލާފު ވުމުންނާ މާނަޔާ ބީރައްޓެހި ތަދު ބަސްތަކާ ބޯދާ ބަސްތަކުން ބަރީއަ ވުމޭ. ނުވަތަ މިދެންނެވި ތިން ސިފައިން އެ ލަފްޒެއް ސަލާމަތް. އެމަ ލަފުޒު ވާން މި ޖެހެނީ މީހަކު ވާހަކަ ދައްކާއިރު. ޕޯޑިއަމްގަ ހުރެގެން ވާހަކަ ދައްކާ މީހުން ވަރަށް ގިނަ. އެކަކު އަނެކަކާ ވާހަކަ ދައްކާ މީހުން ވެސް ވަރަށް ގިނަ. ޒުވާބު ކުރާ މީހުން ވެސް ވަރަށް ގިނަ. އެކަމް ޕޯޑިއަމެއްގަ ހުރެގެން މީހަކު ވާހަކަ ދައްކާއިރު، އޭނަ ބޭނުންކުރާ ލަފުޒު ވާން އެބަ ޖެހޭ އަދާކުރުމުގަ އުނދަގޫ ކަމެއް ނެތް ލަފްޒަކަށް. އެއްކަހަލަ އަޑުތަކެއް އައިސް އޭނަޔަށް އެ ކިޔަން އުނދަގޫވާ ކަހަލަ، އެކަހަލަ ލަފްޒަކަށް ވެގެން ނުވާނެ. އެ ނޫން ލަފުޒްތައް އިޚްތިޔާރު ކުރުން އެއީ ފަސާހަތުގެ ލަފްޒެއް އިޚްތިޔާރު ކުރުން. މިކަހަލަ އުނދަގޫ ކަންތައްތަކެއް ލަފުޒުގަ ހުރެގެން ނުވާނެ. ލަފުޒް ހަނދާން ބަހައްޓައްޗޭ، އެންމެ ލަފްޒެއްގެ ވާހަކަ މި ދައްކަނީ. މިސާލަކަށް ދިވެހި ލަފްޒެއް އަޅުން ދަންނަވާލާނަން. މި ވަރަށް ފަހުން އަޅުންމެންނަށް އަތްމަތިވެގެން އާ ލަފްޒެއް މި، އަލަށް އުފެދުނު ލަފްޒެއް މި، ކަފިހި ހުރަސް. ކަފިހި ހުރަސް ކިޔަން އުނދަގޫވޭ އެބަ. ކީއްވެގެން؟ އެއްތަނަކަށް ދެ އަޑު އައިސް އޭގަ ފިލިޖެހޭ ގޮތުން، އަނެއްކާ އޭނަ ހިނގާފަ ދިޔައީ ކަފިހި ހުރަހެއް މަތީގައޭ. އެހެންމަ މި ހުރިހާ ހާތަކެއް އައިމަ ދުލަށް އުނދަގޫވާ ގޮތް. މިކަހަލަ ލަފްޒަކީ ފަސާހަތްތެރި ލަފްޒެއް ނޫން. އެހެންމަ ވާހަކައެއް ދައްކާ އިރުގަ މީހާ ބޭނުންކުރާ ލަފުޒު ވާން އެބަ ޖެހޭ އަޑުއަހާ މީހާގެ އިތުރަށް އޭނަގެ ދުލަށް އެ ލަފުޒުގަ އުނދަގޫ ކަމެއް ނެތުން. އެހެންމަ އެއީ ފަސާހަތްތެރި ލަފްޒަކީ. ދެން އާއްމު ވިސްނުމާ ޚިލާފުވުމާ އެއީ ބީރައްޓެހި ތަދު ބަހަކަށް ނޫން. މާ ކުރީ ބޯދާ ޒަމާނުގެ ލަފްޒެއް އޭނަ ނަގާގެން އޭނަ މޮޅު ވާހަކަ ދެއްކުންތެރިޔަކަށް ވާންވެގެން އޭނަގެ ލަފުޒުތައް އޭނަގެ ވާހަކައިގަ ބޭނުން ކުރަން ފަށާފިއްޔާ އަޑުއަހާ ތިބޭ މީހުންނަކަށް މޭރުމެއް ނުވާނެ. ދޭހައެއް ނުވާނެ. އެހެން ވެއްޖިއްޔާ އެ ލަފުޒު އެއީ ފަސާހަތްތެރި ލަފްޒެއް ނޫން. މިސާލަކަށް ދިޔޯގެ ރާވަރުގަ ހުރި އަންޒަމާނު ކަރަޔަށް ވައިހެރި ކަހަލަ ލަފުޒުތައް، މާ ކުރީގެ ލަފުޒުތައް ނަގާގެން އޭނަ ވާހަކަ ދައްކާއިރު އޭނަގެ ވާހަކާގެ އެ ލަފުޒުތައް ބޭނުންކުރާ ކަމުގަ ވަނީ ނަމަ، އެއީ ފަސާހަތްތެރި ލަފްޒަކަށް ނުވާނެ. ސަބަބަކީ އާއްމުންނާ ބީރައްޓެހި ލަފްޒަކަށް ވަނީ. އެމަ ފަސާހަތްތެރި ލަފްޒަކަށް މި ވަނީ ކިޔާލަން ފަސޭހަ، އާއްމު މާނަ މީހުންނަށް ދޭހަވުން، ބީރައްޓެހި ލަފްޒެއް ކަމުގަ ނުވުން. ހަނދާން ބަހައްޓައްޗޭ މި ދައްކަނީ ލަފުޒުގެ ވާހަކަ. އެމަ ފަސާހަތުގެ ތިން އެއްޗެއްތަ؟ ލަފުޒުގެ މާނަ ދެން ބާއްވަމާ ހިނގާ. ބާއްވާފަ ދެން އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާ ކަލާމުގެ ފަސާހަތު. ކޮބާތަ ކަލާމަކީ؟ އަބުލް ކަލާމް އާޒާދް؟ ނޫން. ކަލާމަކީ ލަފުޒު އެންމެ ލަފްޒަކަށްވުރެ އިތުރަށް އޭގަ އެއްޗެއް އަތުވެއްޖިއްޔާ، އެޔަށް މިކިޔަނީ ކަލާމެކޭ. މާނަޔަކީ އެއް ލަފްޒަށްވުރެ ގިނަ ލަފުޒުތަކެއް. ދިވެހި އިބާރާތުން ބުނާނަމަ އިބާރާތް ނުވަތަ ޖުމްލައެއް ނުވަތަ އެއް ލަފްޒަށްވުރެ ގިނަ ލަފުޒުތަކެއް އެކުލެވުނީމަ އެ ވާނީ ކަލާމަކަށް، ވާހަކަޔަކަށް. އެމަ އެކަ ކުރިން ދެއްކީ އެންމެ ލަފްޒެއްގެ ވާހަކަ، މިފަހަރު އެއް ލަފްޒަށްވުރެ ގިނަ ލަފުޒުގެ ވާހަކަ މި ދައްކަނީ. މީގަ ވެސް ހަމަ ކުރިން ބުނިހެން އޭނަގެ ލަފުޒުތައް އެތުރުމުގަ އުނދަގޫ ލަފުޒުތައް އައިސްގެން ނުވާނެ. އެކަހަލަ އުނދަގޫ ލަފުޒުތައް ކިޔަން އުނދަގޫވާހެން ހީވާ ކަހަލަ ލަފުޒުތައް އަންނަ ކަމުގަ ވަންޏާ އެއީ ފަސާހަތްތެރި ވާހަކަޔަކަށް ނުވާނެ. އެމަ ވާހަކަ ދައްކަން ސްޓޭޖަށް ތެދުވެ ތިބޭ އިރުގަ އޭނަ ވާހަކައެއް ދައްކަނީ އޭނަގެ މޮޅުކަން ދައްކަން ވެއްޖިއްޔާ، އޭނަ ބޯދާ ލަފުޒުތައް ނަގާގެން ދުލަށް އުނދަގޫހެން ހީވާ އެކަލަ ދޫފުރޮޅިތައް ކިޔަން ފަށާފިއްޔާ، އެއިން އެ ފެންނަނީ އޭނަގެ މޮޅުކަން. އެކަމް އަނެއްމީހުން ނިދިތާއްޔަށް ޖެހެން ފެށީމަ ކަމަކު ނުދޭތަ؟ އެމަ ލަފުޒް ފަސާހަތްތެރިވާން އެބަޖެހޭ، ކަލާމް ފަސާހަތްތެރިވާން އެބަޖެހޭ. އެއް ލަފްޒަށްވުރެ ގިނަ ލަފުޒްތަކެއް ބޭނުންކޮށްގެން މާނައެއް ދޭހަކޮށްދިނުމަށް ބުނާ އިބާރާތަށް މި ކިޔަނީ ކަލާމެކޭ. އެހެންވީމަ ނުވަތަ އެގޮތަށް ލިޔެފަ ހުންނަ ލިޔުން. އެމަ އަހަރުމެން މިފަހަރު ވާހަކަ މި ދައްކަނީ ވާހަކަ ދެއްކުމުގެ މުބާރާތަކާ ގުޅުވާފަ. އެމަ ވާހަކަ ދެއްކުމުގެ މުބާރާތުގަ މޮޅު ވާހަކަ ދެއްކުންތެރިޔަކަށް ވާން ބޭނުންވާ މީހާ ރީތި ލަފުޒް، ފަސޭހައިން ކިޔޭ ކަހަލަ ލަފުޒް، ފަސޭހައިން ބޭނުން ކުރެވޭ ކަހަލަ އިބާރާތްތައް އޭނަ ބޭނުން ކުރަން ޖެހޭނެ. އޭރުން ފަސާހަތްތެރިޔަކަށް ވާނީ. ލަފްޒަކީ އެންމެ ކަލިމައެއް. އެއް ލަފްޒަކުން އެތައް މާނައެއް ދޭހަވާ ކޮންމެ ވާހަކައަކީ އެތައް ލަފުޒްތަކެއް އުފެދިގެން މާނަ އުފެދުނީމަ ދެން އެ ކަލާމަކަށް މިވަނީ. އެމަ މޮޅުވާންވެގެން ޅެންބައިތުތައް އުނދަގޫހެން ހީވާ ލަފުޒްތައް އޭގަ ހުރި ޑަންގު ޑަންގު ޑަން ކިޔާފަ އޮންނަ ބައިތެއް އޮންނާނެ. ޓޯޓޯ ހައްޔާ މިކަހަލަ އުނދަގޫ ލަފުޒްތައް ހުންނަ ބައިތުތަކަކީ ފަސާހަތްތެރި ބައިތުތަކެއް ނޫން. އަދި ޚާއްޞަކޮށް ވާހަކަ ދެއްކުމެއްގަ އެކަހަލަ ދުލަށް އުނދަގޫހެން ހީވާ ލަފުޒްތައް އެކުލެވޭ ބައިތު ކިޔުމަކީ ފަސޭހަކަމެއް ނޫން، ރީތިކަމެއްވެސް ނޫން، އަދި ފަސާހަތްތެރިއެކޭ ނުވެސް ބުނެވޭނެ. އެހެންވީމަ، ކަލާމު ވާން ޖެހެނީ މާނަ ފަސޭހައިން ދޭހަވާ، އަދި ރީތި ލަފްޒަކަށް، ދުލަށް ފަސޭހަ ލަފްޒަކަށް. ދެން އެހެންވީމަ، ދެން އަޅުންމެން ދައްކަމާ ހިނގާ މީހާގެ ފަސާހަތުގެ ވާހަކަ. މިހާރު ލަފުޒު ވެއްޖެ، ދެން ޖުމްލަތަކެއް. އެމަ ވާހަކަ ދައްކަން ޕޯޑިއަމަށް ހުއްޓޭ މީހާ އޭނަ އިޚްތިޔާރު ކުރާ ލަފުޒު ވާން މި ޖެހެނީ އަޑުއަހާ މީހުންނަށް ފަސޭހަ، ތިމާގެ ދުލަށްވެސް ފަސޭހަ ލަފްޒަކަށް. އަނެއް މީހާއިން އެނގޭ ލަފްޒަކަށް، ބީރައްޓެހި ލަފްޒަކަށް ވެގެން ނުވާނެ. މާނަ އަރާރުންވާ ލަފްޒަކަށް ނުވާނެ. ދެ ލަފުޒު އެއްތަނަށް އަންނައިރު އެ ދެ ލަފުޒުގެ ސަބަބުން މީހާގެ ދޫއޮޅޭ ކަހަލަ ލަފްޒަކަށް ވެގެން ނުވާނެ. ދެން މިއޮތީ ވާހަކަ ދައްކާ މީހާގެ ފަސާހަތްތެރިކަން. ކޮބާ އެ ފަސާހަތްތެރިކަމަކީ؟ މީ ޤުދުރަތީ ނިޢުމަތެއްކަމަށް ބައެއް މީހުން ބުނޭ، ރަޙްމަތެއްކަމަށް ބައެއް މީހުން ބުނޭ. ދޫ ފަސޭހަވުން، އޭނަގެ އަޑާ މަޚްރަޖް ރީތިވުން، އެއީ މީހާ ފަސާހަތްތެރިވުމަކީ. އެމަ އޭނަ އިޚްތިޔާރު ކުރާ ލަފުޒް ރީތިކަމާއެކުގަ، ފަސޭހަކަމާއެކުގަ، މަޚްރަޖާ އެކުގަ ތިމާޔަށް ބޭނުން ކުރަން އެނގޭ ކަމުގަ ވަންޏާ، އެ އެވަނީ ފަސާހަތްތެރި ދުލެއްގެ ވެރިޔަކަށް، ފަސާހަތްތެރި ވާހަކަ ދެއްކުންތެރިޔަކަށް، ފަސާހަތްތެރި އޭނަގެ ބަސްބުނުންތެރިޔަކަށް. އެހެންވީމަ، ފަސާހަތަކީ އޮމާން ރީތި އަނެއް މީހާޔާ ހިސާބަށް ފަސޭހަކަމާއެކު އޭގެ މާނަ ފޯރާ ގޮތަށް ދެކެވޭ ވާހަކަތައް، ލަފުޒުތަކާ، ޢިބާރާތްތަކާ، އޭނަ ދައްކާ ވާހަކަތަކާ، ލިޔާ ލިޔުންތަކާ، ހަދާ ޅެންތަކާ، މި ހުރިހާ އެއްޗެއްގަ ފަސާހަތްތެރިކަން އެބަ އެކުލެވޭ. ފަސާހަތަކީ ލަފުޒު. ހަނދާން ބަހައްޓާތި، ފަސާހަތަކީ ލަފުޒު، މީ ސަބްޖެކްޓެއް. މީ މީގެ މާ އެއްޗަކީ. އެހެންމަ މި ލަފުޒު ދަތުރުކޮށްފަ އަނެކާޔާ ހިސާބަށް ދާން އެބަ މަރުހަލާއެއް ބޭނުންކުރޭ. އަހަރެންގެ ދުލުން ނުކުމެގެން އަނެކާގެ ކަންފަތާ ހިސާބަށް، އަހަރެން ލިޔެފަ އޮތް ލިޔުން، އެ ލިޔުމުގެ ގަނޑުން ނުކުމެގެން އަނެކާޔާ ހިސާބަށް. އެހެންމަ ފަސާހަތުގެ މި ތިން ސިފަޔަށް ފަހުގަ ދެން މި އަންނަނީ، އެހެންވީމަ އަދި ފުރަތަމަ އުޅެބަލަ، ފަސާހަތުގެ މި ނަތީޖާ ދެނެގަންނަމާ. މި ދެއްކި ވާހަކާގެ ނަތީޖާޔަކީ، މާނަޔަކީ، ލަފުޒު މުނާސަބު ހާލަތުގަ ބޭނުންކުރާ، ހާލަތާ މުނާސަބު ލަފުޒު އިޚްތިޔާރު ކުރާށޭ، ސާފުކަމާއެކު ތިމާ އެ ބޭނުން ކުރާށޭ، މުހާވަރާޔާ މިސާލްތަކާ ހަރުބަސްތަކާ އާއްމު ދިރިއުޅުމުގެ ކަންކަމާ ގުޅުވާ ގެނެވޭ ޢިބާރާތްތަކާ ލަފުޒުތައް ހިމަނާށޭ. ވާހަކައެއް ދައްކަން ތެދުވާ މީހާ ރީތި އަދަބީ ބަސްތައް، މިސާލު ބަސްތައް، މަޖާޒު ބަސްތައް، އެމީހުންގެ ދިރިއުޅުމުގެ ތެރޭގަ ހުރި ހާދިސާތައް ގަތާލާގެން ގެންނަނަމަ، އެއީ ފަސާހަތްތެރި ވާހަކަ ދެއްކުން އެ އަންނަނީ. އެމަ ދެން ބީރައްޓެހި ލަފްޒަކަށް ވެގެން ނުވާ. މިސާލަކަށް އަހަންނަށް ވަރަށް ބީރައްޓެހި މީހެއްގެ ވާހަކާގަ ލަފްޒެއް ނާންނާނެ ވާހަކައެއް ނޫން މި ބުނަނީ. އެހެންނަމަވެސް އެ ލަފުޒް އައިސް ދެން ކުރިއާ އޭގެ ފަހަތަށާ މި ދެބަޔަށް މިއަންނަ ލަފުޒްތަކުގެ ސަބަބުން އަނެކާޔަށް މާނަ ދޭހަވާ ކަމުގަ ވަންޏާ އެއްވެސް މައްސަލައެއް ނެތް. އެހެންނަމަވެސް އެއްކަލަ ބޯދާ ޒަމާނުގެ މާ ކުރީގެ ލަފުޒްތައް ނަގާގެން ތިމާގެ މޮޅުކަން ދެއްކީމަ އަނެއް މީހާ ނިދާނެ. އެމަ ވާހަކަ ދެއްކުމުގަ ތިޔަ ވާހަކަ ދެއްކުންތެރިން، މިރޭ މި ސެޝަން އަޑުއަހަން މިތިބި ވާހަކަ ދެއްކުންތެރިން، ފަރިތަކޮށްދޭން ތިތިބި މުދައްރިސުން، އެ މުދައްރިސުން އެކުދިންނަށް ރަނގަޅު ހާލަތާ އެކަށީގެންވާ ރީތި ލަފުޒްތައް އިޚްތިޔާރު ކޮށްދޭށޭ. ދުލަށް ފަސޭހަވާން ޖެހޭނެ. ފަސޭހައިން ކިޔާލެވެން ޖެހޭނެ. އެއްކަލަ މި އިނގިރޭސި ބައެއް ދޫފުރޮޅިތައް ހުރޭނު، she sells, sell in a she shop ކިޔާ ކޮންމެސް އެއްޗެއް އޮންނާނެ އިނގިރޭސި. ދިވެހި ވެސް އޮންނަނީ ނޫން އެ ޕިކަޕުން މި ޕިކަޕަށް ކަހަލަ އެއްޗެއް. މީ ފަސާހަތްތެރި އިބާރާތްތަކެއް ނޫން. ސަބަބަކީ އެއްކަހަލަ އަޑުތަކެއް އައިސް ދުލަށް އުނދަގޫވެ އަޑުއަހާ މީހާގެ އުނދަގޫތަކެއް އެބަހުރި އޭނަގެ ކަންފަތަށް ވެސް. އެހެންމަ މިއީ ފަސާހަތްތެރި އިބާރާތެއް ނޫން. މިކަހަލަ އެއްޗެއް ވާހަކަ ދައްކާ ކުއްޖަކު އަދި މުބާރާތެއްގަ ފަނޑިޔާރުން އެތަނުގަ މާކްސް ދޭން ތިއްބަ ބޭނުން ކުރަން އުޅެން ވެއްޖިއްޔާ ކިހިނެއް ވާނެ؟ އެ ކުއްޖަކު ދެފައި އޮޅި ދޫ އޮޅި މީހާ ހަލާކުވެގެން ހިނގާދާނެ. އެހެންމަ ނަމަނަމަ މިކަހަލަ ކަމެއް ނުކުރާތި. އަޑުއަހަން ފަސޭހަވާން ޖެހޭނެ. މަ ވަރަށް މަސައްކަތުން ގޭގަ އިނދެގެން ފަރިތަކޮށްގެން މި އައީ. އައިސް މިތަނުގަ މީތި މިކީ. އެކަމް އަޑުއަހަން އިންނަ މީހާ ކަންފަތް ކަހާގަންނަ ހިސާބަށް އެ ލަފުޒް ދިޔަ ހަމަ ކެސް ކަމަކު ނުދޭނު. އެމަ ވަރަށް ވިސްނަންވާނެ. ދެން ކަންފަތަށް ތުރާލަކަށް ވެގެން ނުވާނެ. އޭނަޔަށް ތުރާލަކަށްވެ. އަހަރެން އެތައް ހާލަކުން އެތައް ތުރާލެއް އުފުލާގެން ނުވަތަ އެތައް އުނދަގުލެއް އުފުލާގެން އެ ފަރިތަކޮށްގެން މި އައީ. އައިސް އެ ބޭނުންކުރިއިރު 50އަކަށް މީހުން އަޑުއަހަން ތިބި. އެމީހުން ދެ ކަންފަތުގަ އަތްއަޅަން ފަށާފިއްޔާ އެއީ ފަސާހަތްތެރިއެއް ނޫން. އެހެންމަ ނަތީޖާޔަކީ މި ދެނެގަނެވުނު އެއްޗަކީ ފަސާހަތުގަ ދެބަޔަކަށް މި ބަހާލި ލަފުޒަށް އެއްކަލަ އެއް ލަފުޒަށްވުރެ ގިނަވީމަ ވާގޮތާ، ކަންފަތަށް ބަރު ކުރަކި ލަފުޒެއް އޮވެގެން ނުވާނެ، ބޯދާ ބީރައްޓެހި ލަފުޒަކަށް ވެގެން ނުވާނެ، ލަފުޒުގެ ޠަބީޢަތާ ޚިލާފް ވެގެން ނުވާނެ، އެ ލަފުޒު އުފެދިފަ އޮތް އަސްލު ދެމެހެއްޓޭތޯ މަސައްކަތް ކުރަންވާނެ. އެކަހަލަ ލަފުޒުތައް ގެނެވޭތޯ. އާއްމު މުޖްތަމަޢުގެ ކަންފަތަށް އައިބު ހުތުރު ލަފްޒަކަށް، މިސާލަކަށް، މިއަދު ޒުވާނުންގެ ތެރޭގަ އެބަހުރި ވަރަށް ތަފާތު ލަފުޒުތައް. ގްރޭޑް 10ގަ އުޅޭ ކުދިން، 11 12ގަ އުޅޭ ކުދިން، އެމީހުންގެ ޕިއަ ގުރޫޕްގެ ތެރޭގަ ވާހަކަ ދައްކާ އިރުގަ އަޅުންމެން ގޭތެރޭގަ ބޭނުން ނުކުރާ ކަހަލަ ބައެއް ލަފުޒް ބޭނުން ކުރަމެއްނު. އެކަހަލަ ލަފްޒެއް ފަސާހަތްތެރި މީހަކު ޕޯޑިއަމަކަށް އަރާ ތަޤްރީރެއް ދޭއިރަކު ބޭނުމެއް ނުކުރާނެ. އެއީ ފަސާހަތްތެރި ޢިބާރާތެއް ނޫން، ފަސާހަތްތެރި ލަފްޒެއް ވެސް ނޫން. އަޑުއަހަން ޢައިބު ލަފްޒަކަށްވާނެ. އެއްޗެހި ކިޔާކަށް ނުކެރޭ ދޯ؟ މައިބަފާ ކުރިމަތީގަ ކިޔަން ނުކެރޭ އެއްޗެއް ޕޯޑިއަމަށް އަރާފަ ކިޔާފިއްޔާ އެވާނީ ޢައިބަކަށް. އެހެން ވެގެން އަދަބުގަ އަދަބިއްޔާތު ހިމަނަން، މި އަދަބިއްޔާތުގަ އަދަބު ހުންނަން މި ޖެހެނީ. އެމަ ލަފުޒު ވާން އެބަ ޖެހޭ އެންމެންނަށް ރައްޓެހި، އެންމެންނަށް އެނގޭ. ދެން ކަލާމް ޢިބާރާތްތަކަށް ވިސްނާއިރުގަ ކުރަކި ލަފުޒުތައް ހުންނަ ޢިބާރާތަކަށް ވެގެން ނުވާނެ. ދޭދޭ ލަފުޒުތަކުގެ ގެތުންތައް އޮމާންވާ، އެއް ލަފުޒު އަނެއް ލަފުޒަށް ގެތިގެން އަންނައިރުގަ އޮމާންކަމާ ބަދަހިކަމާ އެކުގަ އަންނަންވާނެ. ބަސްމަގު ބަހުގެ ގަވާއިދަށް ފުށުއަރާގެން ނުވާނެ. ކިތަންމެ މޮޅު ޅެމެއް ހެދިޔަސް، ކިތަންމެ މޮޅަށް ވާހަކަ ދެއްކިޔަސް، ކިތަންމެ މޮޅު ވާހަކައެއް ލިޔުނަސް، އެ ވާހަކައިގެ ބަހުގެ ހަމަތަކާ ފުށުއަރާ ކަމުގަ ވަނީނަމަ، އެއީ ފަސާހަތްތެރި ލަފުޒުތަކެއް އިޚްތިޔާރު ކުރެވިފައެއް ނޫން އެހުރިއްޔެ. އޭނަގެ ލިޔުމަކީ ފަސާހަތްތެރި ލިޔުމެކޭ ނުބުނެވޭނެ. އޭނަގެ ލިޔުމަކީ، އޭނަ ދެއްކި ވާހަކަޔަކީ ފަސާހަތްތެރި ވާހަކައެކޭ ވެސް ނުބުނެވޭނެ. އަޅުންމެން ބައެއްފަހަރަށް ބުނަންތާ ޅެންވެރިޔާ މިކަން ހަލާލުވާނެ ނުވަތަ މިކަން ހުއްދަވާނެ. އެހެންނަމަވެސް ފަސާހަތްތެރި ޅެމަކަށް ވަނީ ހަމަތަކަށް ވެސް ފެތުނީމަ. ލަފުޒުތަކުގެ އިސްފަސްވުމުގަ އޮޅުންބޮޅުންތަކެއް ނެތުން. ބައެއްފަހަރަށް އެބަހުރި ދެއްތޯ މިހާރާ އިހާ ބަލާލާއިރުގަ ބައެއްކަހަލަ އުނދަގޫ ލަފުޒުތައް. އަދި އަކުރު އޮޅުވާފަ ވެސް އެބަހުރި. އެއްގޮތަކަށް އިހުގެ ޅެންވެރިންނަށް ދަންނަވާ ބަދުބަހެއް ނޫން މިއްޔެ. އޭރުގެ އެ ހާލަތުގަ އަކުރުތަކާ ލަފުޒުތައް އިސްފަސް ކުރިޔަސް އޭރުގެ މީހުންނަށް އެއްޗެހި އެނގޭ. އެމަ އޭރުގެ އެކަންކަން އެގޮތަށް ހިނގީމާ، އޭރުގެ ނިސްބަތުން އެއީ ފަސާހަތްތެރި އެއްޗަކަށް ވެދާނެ. އެކަމް މިއަދު އަޅުގަނޑުމެން އެއްޗެހި ނަގާ އެ ރަނގަޅަށް ބަލާލާއިރުގަ ބަހުގެ ހަމަޔާ ގަވާއިދަށް ފެތި މިދަންނަވާ ގޮތަށް އަކުރެއް އޮޅިފަ އޮތުމަކީ އެއްގޮތަކަށް ފަސާހަތްތެރި އެއްޗެއް ނޫނޭ ބުނެ ދޫކޮށްލެވޭނެ ޖާގަ އޮތް އެއްޗެއް ނޫން. އެއަށްވުރެ ވަރުގަދަ އެއްޗެހިތައް، އެއަށްވުރެ ރީތިކޮށް އޭގެ ލަފުޒުތައް ވަކި ހަމަތަކުން އެގޮތަށް ބަސްތައް ފުރޮޅާފަ ވެސް ހުންނަނީ. މާނައެއް ނެތް ގޮތުގަ ލަފުޒުތައް ކުރާ. ބައެއް ފަހަރަށް އަޅުގަނޑުމެން ޕޯޑިއަމަށް އަރާ ހުރެ ވާހަކަ ދައްކާއިރުގަ ވަރަށް ގިނަ މާނައެއް ނެތް ލަފުޒު ބޭނުން ކުރާނެ. އަޑުއަހާނެ ތިޔަ ކުދިން. ވާހަކަޔަކީ އޭނަ އެ ދުވަހު އެތަނަށް ދިޔައިރުގަ އެ އެންމެން އެތާނގަ ތިބި ވާހަކަޔަކީ، ދެން ހަމަ އިރުކޮޅަކާ ވާހަކަޔަކީ، ވާހަކަޔަކީ. މި އެބަ ބައެއް ފަހަރަށް މިކަހަލަ ލަފުޒުތަކެއް މީހާގެ ވާހަކަ ދެއްކުމުގެ ތެރެއިން އެބައާދޭ. އަދި މިއަދުގެ ކުދިން ވަރަށް ގިނައިން ބޭނުން ކުރާ އެއްޗެއް. އަހަރެން އެތަނަށް ދިޔައިރު ދޯ؟ ދެން އެދެމީހުން އެތާނގަ ތިބީ ދޯ؟ ދެން ހުރިހާ ތަނަކަށް ދޯ މި އަންނަނީ؟ މީ ފަސާހަތްތެރި ނުވީމަ ވާ ގޮތް. މީހާޔަށް އެކަ ލަފުޒުތައް ގެތިގެން އަންނައިރު ސިކުނޑިން އެ އަތުރާލާ އެއްޗެހި ދުލުން ބޭރުވުމުގަ އުނިކަންކަން އެ އަންނަނީ. އެމަ މީ މައިގަނޑު ގޮތެއްގަ ފަސާހަތަކީ. ދަސްވީ އެއްޗަކީ ދުލަށް އުނދަގޫ، ބީރައްޓެހި، ޒަމާނާ ނުގުޅޭ ލަފުޒުތައް ވާހަކައިގެ ތެރެއަށް ގެނެސްގެން ވާހަކަ ދައްކަންޏާ ފަސާހަތްތެރި ވާހަކަ ދެއްކުންތެރިއެކޭ ނުބުނާނެ. އަޅުގަނޑުމެން ވިސްނަން އެބަ ޖެހޭ މި ދެއްކި ވާހަކަތަކަށް. އެމަ ފަސާހަތަކީ ކޮބައިކަން އަންގައިދިނުމަށްފަހު، ދެން ހަނދާން ބަހައްޓާތި، ފަސާހަތަކީ ލަފްޒާ، ކަލާމާ، މީހާ، އެ ލަފުޒް، މީހާ ފަސާހަތްތެރިވުން. އެމަ މީ ސަބްޖެކްޓް. ދެން މި ސަބްޖެކްޓް ނުވަތަ މި ކަންކުރާ ފަރާތަށް ވާގޮތް ބަލަމާ ހިނގާ. ދެން މި ވާގޮތަކީ ބަލާޣާ ކިޔާ އެއްޗެއް މި އުފެދެނީ. މި ދޭތި ގުޅިގެން ހިނގާ އެއްޗެއް މި. އިނގޭ؟ އަބަދުވެސް ގާތްގާތުގަ ހިނގާނެ. ފަސާހަ ވެއްޖިއްޔާ ބަލާޣާ ވާން އެބަ ޖެހޭ. ފަސާހަ ވެއްޖިއްޔާ ބަލާޣާ ވާނެ އޭގެ ޒާތުގަ އޮޓޮމެޓިކުން. ބަލާޣާ ވުމަށްޓަކާ ފަސާހައެއް މި އަންނަނީ. އެހެންވީމަ، ބަލާޣާއަކީ ކޮބާ؟ އެއީ އަރަބި ލަފްޒެއް އަނެއްކާވެސް. ބަލަޣަ މި ފިޢުލް އިން އުފެދިފަ އޮތް އެއްޗެއް. މާނައަކީ މި ވާބް. އަރަބީގެ ވާބެއް މީގަ މި އަންނަނީ. މި ވާބުން މި އުފެދެނީ. އުފެދިގެން މި ލަފުޒް މިހާރު. އޯކޭތަ؟ އޯކޭ. އެމަ މި ފިޢުލުން ލަފުޒް މި ލަފުޒް މި އުފެދެނީ. މީގެ މާނަޔަކީ އެއްޗެއް ފޯރުން. އެއްކަލަ ލަފުޒް އަހަރުމެން އިޚްތިޔާރު ކުރީތަ؟ އެއްކަލަ ޖުމްލަ އަހަރުމެން އިޚްތިޔާރު ކުރީތަ؟ އަހަރެންތާ އޭތި މި އިޚްތިޔާރު ކުރަނީ. އަހަރެން ފަސާހަތް ވެއްޖެ، ކަލާމު ފަސޭހަ ވެއްޖެ، ލަފުޒު ފަސާހަތް ވެއްޖެ. އެކަމް އެ ފަސާހަތް ފުރިހަމަ މިވަނީ އަޑުއަހާ މީހާޔާ ހިސާބަށް ގޮސް އޭނަޔަށް މޭރުންވާ ހިސާބު. އެމަ އެތަނުން މި އަންނަނީ ބަލަޣަ. މަޖާޒީ މާނަޔަކީ އުފާވެރި ބަޔާން، ހަލުވި ބުނުމުގެ ބަސް މަގު. ފަސާހަތުގެ އިސްތިލާހީ މާނަޔަކީ އަދަބުގެ ޢިލްމެއް. އަދަބިއްޔާތުގެ ޢިލްމެއް މި. މާނަޔަކީ އަހަރެން އިޚްތިޔާރު ކުރި ލަފުޒް އަނެކާޔާ ހިސާބަށް އަހަރެން އިޚްތިޔާރު ކުރި މާނާގަ އޭނަޔާ ހިސާބަށް ފޯރުން. އެއީ ބަލާޣަ، ފޯރުން އަސްލުގަ މީގެ އެއްޗަކީ. އެމަ ލަފުޒް މީ މީގެ ސަބްޖެކްޓް، އަނެކައްޗަކީ އޮބްޖެކްޓް. އެމަ ސަބްޖެކްޓިވް ގޮސް އޮބްޖެކްޓިވްގެ ތެރެއަށް މި ވަންނަނީ މި ދެ ލަފްޒާ މި ދެ ކަލާމާ މީގެ ތެރެއިން. އެމަ ބަލަމާ ހިނގާ އަދަބުގެ އިލްމެއް އަޑުއަހާ މީހާގެ ހިތަށް ފަސޭހަކަމާއެކު އޭތި ފޯރާނެ. ކޯއްޗެއް ފޯރަނީ؟ ލަފުޒް. އެމަ މި ފޯރާ ފޯރުވުމާ މި ހިސާބުން ފެށިގެން އެ ހިސާބަށް ދާ ދިޔުމަށް މި ކިޔަނީ އަސްލުގަ ބަލާޣާއޭ. އެމަ ފަސޭހަކަމާއެކުގަ އޭތި ފޯރަން އެބަ ޖެހޭ. އަދި ފޯރަން މި ޖެހެނީ ކޮން މާނައެއްގަ؟ އަހަރެން ބޭނުންކުރި މާނައިގަ ތޯ އޭނަޔަށް އޭތި އެ ދޭހަވީ؟ އެއީ މީގެ އެންމެ މުހިއްމު އެއްކަމަކީ. އެމަ ފަސާހަތްތެރިކަމާ ބަލާޣަތްތެރިކަން މި އަންނަނީ ލަފުޒު އިޚްތިޔާރުކޮށްފަ، ޖުމްލަ އިޚްތިޔާރުކޮށްފަ، އިބާރާތް އިޚްތިޔާރުކޮށްފަ، އެކުރީ އިބާރާތް އަނެކާ ހިސާބަށް މި ބަލާޣާ މި ވަނީ އަޅުން ބޭނުންވި ގޮތަށް އެ އޮމާންކަމާ އެއްގޮތަށް. ކިތަންމެ ރީތި ލަފްޒެއް އިޚްތިޔާރު ކުރިޔަސް، އަނެކާޔާ ހިސާބަށް ނުބައިކޮށް އޭގެ މާނަ ދާކަމުގަ ވަންޏާ ފަސާހަތް ފުރިހަމަ ވެއްޖެ، އެކަމް ބަލާޣަތަކަށް އޭތި ނުވި. އެމަ ބަލާޣަތް ފުރިހަމަ ނުވެއްޖިޔާ އެ ފަސާހަތުގެ މައްސަލައެއް އެ އުޅެނީ. ދެން އަބޫ ހިލާލް އަސްކަރީ ވިދާޅުވަނީ ކަލާމު ބޭނުންކުރާ މީހާ ކުރަން ބޭނުންވި މާނައިގަ އެ އަސަރާ، އެ ރީތިކަމާއެކު އަޑުއަހަން ތިބޭ މީހުންނާ ހިސާބަށް އެ ކަލާމެއް ފޯރުކޮށްދިނުމަށް ބޭނުންކުރާ ކޮންމެ ޒަރީޢާއަކީ ބަލާޣާއެކޭ. މާނަޔަކީ އެއީ ލިޔުމެއްކަމުގަ ވިޔަސް، އެއީ ޅެމެއްކަމުގަ ވިޔަސް، އެއީ އިބާރާތެއްކަމުގަ ވިޔަސް، އެއީ ވާހަކައެއްކަމުގަ ވިޔަސް، އެ އަނެކާޔާ ހިސާބަށް އަހަރެން ފޯރުކޮށްދޭން ބޭނުންވި މާނާގަ އޭތި ފޯރާ ކަމުގަ ވަނީނަމަ، އަހަރެން އިޚްތިޔާރު ކުރި ކަލާމް، އަހަރެން އިޚްތިޔާރު ކުރި ގޮތަށް އަނެކާޔާ ހިސާބަށް ފޯރީމަ، ފަސާހަތެއް ބަލާޣަތަކާ ގުޅިގެން އެދަނީ. ކީއްވެގެން ކައުއިތުރު ރަސޫލާގެ ސީރަތު މިއަދުވެސް އަޅުގަނޑުމެން އެންމެން އަޑު މި އަހަނީ؟ އަޑުއަހާ ހިތުން އަޑުއަހަނީ. ކޮންމެ ރޯދަ މަހަކު. ފޫއްސެއްވެސް ނުވޭ. އޭގަ ފަސާހަތްތެރިކަން ހުރީމަ، ވަރަށް ރީތި ލަފުޒްތައް، ވަރަށް ރީތި އިބާރާތްތައް. އަނެއްކާ ހުސެން ޞަލާޙުއްދީނު ބޭނުން ކުރެއްވި މާނާގަ ހަމަ އެ އަސަރާ އެކުގަ އަޅުގަނޑުމެންނާ ހިސާބަށް ފޯރި. އަދި ނުވިތާކަށް ހާޖަރާގެ ތައުފީގެ ވިދާޅުވީވެސް، އަލްމަރްޙޫމް ހާޖަރާގެ ތައުފީގެ ވިދާޅުވީވެސް، ހާދަހާ ރީތިކޮށްނޭ. ލުގެ ފަސާހަތްތެރިކަން ހުރި. އެމަ މި ހުރިހާ އެއްޗެއް ގުޅި ލާމެހިގެން އަންނަ އެއްޗަކަށް މި ވަނީ ފަސާހަތާ ބަލާޣަތު. ދެން ދެތިން މިސާލެއް ބަލާލަމާ އުޅޭ. މާނަޔަކީ މީހަކު ފަސާހަތްތެރި ވާހަކައެއް ދައްކާ ނަމަ، އޭނަ އިޚްތިޔާރު ކުރާނެ ލަފުޒްތަކާ، އޭގެ ތެރެއިން ފެންނަ އެއްޗަކާ. މި ދަންނާލަވަން މި ތިޔަކުދިންނަށް މި ކިޔާދެނީ ކުޑަކުޑަ ތަޤްރީރަކުން ނަގާފަ، މި ތަޤްރީރަކުން ނަގާފަ ކުޑަކުޑަ އިބާރާތްކޮޅެއް. މީގެ ތެރެއިން ފަސާހަތްތެރި ވޭތޯ ނުވަތަ ނޫންތޯ ތިޔަ ދަރިވަރުން ކަނޑައަޅާނެ. ކޮންމެއަކަސް މެދުއިރުމަތީގެ މައްސަލަ، މުސްލިމުންނަށް ކުރިމަތިވާ ހިތާމާގެ ވާހަކަތައް، އަނިޔާގެ ވާހަކަތައް، އާދެ، އަނިޔާ ނިޔާޔަށް ބަދަލުވެ، އިންސާފް ބޭއިންސާފަށް ބަދަލުވެގެން ދާ ވާހަކަ، މީ މިއަދު މުސްލިމުން ދައްކަމުންދާ ވާހަކަތަކެއް. ހިތާމާގެ ކޮޅެއް ނެތް. މުސްލިމު ކުޑަކުދިން ޝަހީދުވެ ޔަތީމްވަމުން އެދަނީ، މުސްލިމު އަންހެނުން ހުވަފަތްވަމުން އެދަނީ. އެތައް ދުވަހެއްގެ ބުރަ މަސައްކަތުން ބިނާކޮށްފައިވާ ގެދޮރު ބިމާ ހަމަވެގެން އެދަނީ. މިކަމާ މެދު އަޑުއުފުލާނެ ފަރާތެއް ފަހެ ނެތީތޯ؟ މި ކީއްވެގެން ފަސާހަތްތެރި އެއްޗަކަށް މިވަނީ؟ ދެންމެ މި ދެއްކި ވާހަކަތަކަށް ބަލާލަމާ އުޅެބަ. މީގެ ތެރެއިން ބައެއް އެއްޗިއްސަކީ ވަރަށް ސާފްކޮށް އަޅުގަނޑުމެންގެ ހިތާ ކުޅޭ އެއްޗެއް. މެދުއިރުމަތީގެ މައްސަލަ، އެންމެން ދަންނަ މައްސަލައެއް. ޔަހޫދީން މުސްލިމުންނަށް ދޭ އަނިޔާތަކުގެ ވާހަކަ، އެންމެންނަށް އެނގޭ ވާހަކައެއް، ޓީވީތަކުން ފެންނަ ވާހަކައެއް. އެމަ މެދުއިރުމަތީގެ މައްސަލައެއް ހަމަ ބުނާއިރަށް އަޑުއަހަން ތިބި މީހާގެ މޫނުމައްޗަށް އެ މަންޒަރުތައް ސިފަވެގެން އެބާދެ، ލޯމައްޗަށް ސިފަވެގެން އެބާދެ. އެހެންވީމަ، ވާހަކަ ދެއްކި މީހާ މެދުއިރުމަތީގެ މައްސަލަ، އެ ސްލައިޑް އަޅުވާލަދީބަ މިކޮޅު. މެދުއިރުމަތީގެ މައްސަލައެއް އަންނަނީ. އެމަ އެހިސާބުން އެއްކަލަ އަޑުއަހާ މީހާގެ ހިތަށް ތީރު ޖަހަން ވެގެން ވާހަކަ ދެއްކުންތެރިޔާ އެ ލަފުޒު މި ބޭނުން ކުރަނީ. އަނެއްކާ ދެން ބުނީ ކީކޭ؟ މުސްލިމުންނަށް ކުރިމަތިވާ ހިތާމާގެ ވާހަކަތައް. މި ތަޤްރީރު އަޑުއަހަން ތިބީ ކޮންބައެއް؟ ހުސް މުސްލިމުން. އެމަ އެމީހުންގެ ހިތާ މި ކުޅުނީ. ލަފުޒު މި އިޚްތިޔާރު ކުރަނީ ހާލަތާ މުނާސަބު ލަފުޒު. މުސްލިމުންނަށް ކުރިމަތިވާ ހިތާމާގެ ވާހަކަތައް، އަނިޔާގެ ވާހަކަތައް، އަނިޔާއަކީ އެކަކުވެސް ދެކެން ބޭނުންވާ އެއްޗެއް ނޫން. އެއާ އިދިކޮޅަށް ތެދުވާ އެއްޗެއް. އެހެންވީމަ މުސްލިމުންނަށް އަނިޔާ ކުރާ ވާހަކަ، މެދުއިރުމަތީގެ ވާހަކަ، މިހިރީ ހާލަތާ އެކަށީގެންވާ މުނާސަބު ލަފުޒުތައް ގެނެއްސަ. އަނެއްކާ މިވަނީ ކިހިނެއް؟ އަދި މި ހުރިހާ އަނިޔާ ދީފަ ވަނީ ކިހިނެއް؟ އަނިޔާ ނިޔާޔަކަށް ބަދަލު މިވަނީ. އަނިޔާޔަކީ ނިޔާޔެކޭ. ރަނގަޅު ކަމެކޭ. މައްސަލައެއް ނެތޭ އަނިޔާ. އިންސާފު ބޭއިންސާފަށް ބަދަލުވަނީ. އިންސާފު ބޭއިންސާފަށް. އިންސާފުން ކުރަން ހުރި ކަންތައްތައް އަނެއްކޮޅަށް ޖެހިގެން މިދަނީ. މިއީ މިއަދު މުސްލިމުން ދައްކަމުންދާ ވާހަކަތަކެއް. ހިތާމާގެ ކޮޅެއް ނެތް. އަނެއްކާވެސް އޭނަގެ ރާގު ބަދަލުކޮށްފަ، އަޑަށް ބަދަލު ގެނެއްސަ، މުސްލިމް ކުޑަކުދިން ޝަހީދުވެ، ޔަތީމު ކުޑަކުދިންގެ ވާހަކަ. އަދި މީހަކު ޝަހީދުވުމާ، ތުއްތު ކުއްޖަކު ޝަހީދުވުމާ ތަފާތު. މީހާގެ ހިތްތަކާ ކުޅެން ވާހަކަ ދެއްކުންތެރިޔާ އިޚްތިޔާރު ކުރި ލަފުޒު. އެތަނަށް ލެވިދާނެ ދޯ؟ މުސްލިމު ޕާޓޭންތައް މަރުވަނީއޭ. އަހަރުމެން ހިތަށް އެ އަސަރު ކުރާނެތަ؟ ނުކުރާނެ. ބޮޑު މީހަކަށްވުރެ ތުއްތު ކުއްޖެއް، އެ ލޯބި ތުއްތު ކުދިން ޝަހީދުވާ ވާހަކަ ބުނީމަ، ހިތަށް ކުރާ އަސަރު ބޮޑުވާނެ. އެ ބޭނުމުގަ ވާހަކަ ދެއްކުންތެރިޔާ އެ ލަފުޒު އެ ނަގަނީ. މުސްލިމް އަންހެނުން ހުވަފަތްވަމުން އެދަނީ. އަންހެނަކު ހުވަފަތްވީމަ ދެން ވާ ގޮތް. ގެދޮރަށް އަންނަ ބަދަލު، ގޭތެރޭގެ ކަންތައްތަކަށް އަންނަ ބަދަލު. އެހެންމަ ވާހަކަ ދެއްކުންތެރިޔާ މި އިޚްތިޔާރު ކުރި ލަފުޒުތަކީ ފަސާހަތްތެރި ލަފުޒުތަކެއް. މި ބަލާޣަތްތެރި މި ވަނީ އަޑުއަހަން ތިބި މީހުންގެ ސިކުނޑިއާ ހިސާބަށް އެ ބޭނުންކުރި މީހާ ބޭނުންކުރި މާނާގަ ރީތިކޮށް ފޯރާތީވެ. އެތައް ދުވަހެއްގެ ބުރަ މަސައްކަތުން ބިނާކޮށްފާވާ ގެދޮރު ބިމާ ހަމަވެގެން އެދަނީ. މީ ކޮންމެ މީހަކު ކުރާ ކަމެއް. ރާއްޖޭގެ ކޮންމެ ރައްޔިތަކު ވަރަށް ބުރަ މަސައްކަތުން ގެދޮރު ބިނާކުރަނީ. އެކަމް އެ ގެ ވެއްޓޭ ވާހަކަ ބުނީމަ ހިތަކަށް ކެތެއް ނުވާނެ. އެމަ މި ކުޅެނީ ހިތާ. މި ކުޅެނީ އޭނަގެ ޖަޒްބާތްތަކާ. މި ކުޅެނީ އޭނަގެ އިހުސާސްތަކާ. މި ކުޅެނީ އޭނަ މުޅި އުމުރު ދުވަހު އެއްކުރި ފައިސާގެ ވާހަކަ، ނެތި ފަނާވެ ދާ ވާހަކަ. އެހެންމަ މި ހުންނަނީ ފަސާހަތްތެރި ލަފުޒުތައް. ދެން އަޅުގަނޑުމެން ބަލަމާ ހިނގާ މީގެ މި އަނެއް ސްލައިޑަށް. އާދެ، މީ މިއަދު އަޅުގަނޑުމެން ވިސްނަން ވެއްޖެ ކަމެއް. ދެން އޭނަ މި ބުނަނީ އަޅުގަނޑުމެން ވިސްނަން ވެއްޖެ ކަމެކޭ. ތިޔާގެ ތެރެއިން ބޭފުޅެއްގެ އާއިލާ، ދެން އަނެއްކާ އޭނަ ގުޅުވަނީ އެތާ ތިބި މީހުންނާ. މިސާލު މިޖަހަނީ އެމީހުންގެ ތެރެއިން. އެހެން ވާހަކަ ދެއްކުންތެރިން ތިޔަ ކުދިން އަދި ތަނަކަށް އަރާ މޮޅު މައުޟޫއަކަށް ބައިވަރު ވާހަކަތަކެއް، މައުލޫމާތުތަކެއް، އެވެނި ފޮތެއްގަ މިހެން އޮތް، މިވެނި ފޮތެއްގަ މިހެން އޮތް، ކީރިތި ޤުރުއާނުގަ މިހެން އޮތް، ރަސޫލާ އެހެން ޙަދީޘް ކުރެއްވި، ޑައިލްކާނަކީ މިހެން ބުނި، ދެން ހުރި މީހާ މިހެން ބުނި، ޖަމީލް ދީދީ އެހެން ބުނި. ނޫން. އެ ބުނާ އެއްޗެއް އަނެކާޔާ ހިސާބަށް ފޯރިތޯ ބަލާބަލަ. އޭނައަށް އެނގުނުތޯ ބަލާބަލަ. އޭނަގެ ދިރިއުޅުމާ ކުޅެބަލަ. އޭނަގެ ހަޔާތާ ކުޅެބަލަ. އަޑުއަހަން ތިބޭ މީހުން ތިޔަކުދިން މުބާރާތަކަށް ތި ތެދުވަނީ. މީގެ އެންމެ މުހިއްމު ފަސް މީހުން ތިބޭނެ. ލެޕްޓޮޕެއް ބަހައްޓައިގެން ގަލަން ހިފައިގެން ތަންކޮޅެއް ދުރުގަ ފަނޑިޔާރުންގެ ގޮތުގަ އެމީހުންނާ ކުޅެބަލަ. އެމީހުންގެ ޖަޒްބާތާ ކުޅެބަލަ. އަޑުއަހަން ތިބޭ މީހުންގެ ޖަޒްބާތާ ކުޅެބަލަ. ވާގޮތް ބަލާލަން. އެއީ ފަސާހަތްތެރިކަމާ ބަލާޣަތްތެރިކަމަކީ. އެމަ ވަޒަން ކުރެއްވޭނެ. އާއިލާގެ އެތައް ބަޔަކު އެއްވަގުތަކާ ޝަހީދުވެގެން އެދަނީ. މަންޒަރު ހިތަށް ގެންނަވާ. މިވަރު ކޮށްފަ އަދި ދޫކޮށްލީއެއްނު. އެކަން އޭނަ ލައްވާ ކުރުވަން ވެސް މި ބުނަނީ. މީ މިއަދު މެދުއިރުމަތީގެ ހާލަތު. ދެން އޭނަ މި ގެންނަނީ ޅެންވެރިޔާގެ ޅެންބައިތެއް. ކީއްވެގެން؟ މިއޮން ހުރިހާ އެތި ރީތިކޮށް ސިފަކޮށްދީފަ. މި ދެއްކި ހުރިހާ ވާހަކަތަކާ އަޑުއަހަން ތިބި މީހުންނާ ގުޅުވާފަ. ދެން މި ބުނަނީ ނިޔާޔާ ނިޔާ ތަފާތެއް ނެތޭ، ޚިޔާނަތް އަމާނަތުގެ ގޮޅިއަށް ފެތޭ، މިޔާމެދު ކިޔާކަށް ގޮތެއް ވަކި ނެތޭ، ހިޔާދޭނެ ބާރެއް އަދުލުވެރި ނެތޭ. އެހިސާބުން އޭނަގެ ޕަންޗް ނުވަތަ އޭނަ އެ ބޭނުންވި މެސެޖް އެހިސާބަށް ދީފި. ހުއްޓާލާ ރީތިކޮށް އަޑުއަހަން ތިބި މީހުންނަށް ވިސްނާލަން ވަގުތުކޮޅެއް ދީފަ ދެން ކުރިއަށް ދާނެ. މިއަށް މި ކިޔަނީ ފަސާހަތާ ބަލާޣަތޭ. ޅެންބައިތެއް އަތުވެއްޖެ، ލަފުޒުތައް މުނާސަބު ވެއްޖެ، އަޑުއަހަން ތިބި މީހުންގެ ދިރިއުޅުމާ ގުޅުވައިފި، އެމީހުންގެ ހަޔާތާ ގުޅުވައިފި، އެމީހުންގެ ދީނާ ގުޅުވައިފި، އެމީހުންގެ އަނބިންނާ ގުޅުވައިފި، އެމީހުންގެ ދަރިންނާ ގުޅުވައިފި، އެމީހުން މުޅި އުމުރުގަ ކުރި މަސައްކަތާ ގުޅުވައިފި. މިއީ މޮޅު ވާހަކަ ދެއްކުންތެރިން ވާހަކަތަކުގަ ބޭނުންކުރާ އުކުޅު. މިއަށް މި ކިޔަނީ ފަސާހަތާ ބަލާޣަތްތެރިކަމޭ. އެބައޮތްތަ ސުވާލެއް އަނެއްކާ މިހާ ހިސާބުން؟ އުއްމީދު ކުރަން ކޮންމެސް ވަރެއް ވާނެ ކަމަށް. ދެން ބަދަލުކޮށްލަބަ އަނެއް ސްލައިޑަށް. ދެން އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާ މި ޅެންބައިތައް. މީތި ކިހިނެއް ވެގެންތޯ ފަސާހަތާ ބަލާޣަތު މީގެ ތެރޭގަ މި އެކުލެވެނީ. މި ވަރަށް މަޝްހޫރު ޅެންވެރިން އާދަމް ނަޞީރު އިބްރާހިމް ހައްދަވާފައި ޅެމެއް ހޯލިކޮޅު ކިޔާ އެއްޗެއް މި. އޭގެ ތެރޭ މެދުތެރެއިން ދެތިން ބައިތެއް އަޅުގަނޑުމެން. ހޯލިކޮޅަކީ ގަސްގަހުގަ ހުންނަ ހިކި އޮފިކޮޅުކޮޅު ނުވަތަ ގޮފިކޮޅުކޮޅު. އެ ޅެންބައިތެއްގެ ތެރެއަށް ފަސާހަތުގެ ލަފުޒުތައް ވައްދާފަ ހުރި ގޮތް، އެ އަޅުގަނޑުމެންގެ ދިރިއުޅުމާ ގުޅުވާފަ ހުރި ގޮތް، ތިޔަކުދިންގެ ވާހަކަ ދެއްކުންތެރިކަމުގެ އިތުރަށް އަދަބިއްޔާތުގެ ތެރޭގަ ހިމެނޭ މި ވަސީލަތުގަ މި ލަފުޒުތައް އޭނަ ގެނެއްސަ ހުރި ގޮތް. އަނަރޫފަކަން ލިބި ގޮސް ބިމަށް ވެއްޓެން ޖެހުނު ދުވަހޭ މިއީ. އަނަރޫފަކަން ލިބި، އަނަރޫފަވުމަކީ ކޮބާ؟ އެއްޗެއް ބަލިކަށިވެގެން، ނިކަމެތިވެގެން، ބިމަށް ވެއްޓޭ ދުވަސް. ކޯއްޗެއްގެ ވާހަކަ؟ އެއްކަލަ ގަހުގަ ހުރި ހޯލިކޮޅު. އެ ސުރުޚީ އަޅުން މިއޮތީ، އަނެއް ސޯ މިއޮތީ މީ މެދުތެރެއިން ނަގާފަ. އެހެންވީމަ ތިޔަކުދިންނަށް މުޅި ޅެން ދައްކާކަށެއް ބޭނުމެއް ނޫން. ހަމައެކަނި ޅެންވެރިޔާ ބޭނުންކުރި ލަފުޒް ބުނެދޭން މިއުޅެނީ. އޭނަޔަށް ބުނެވިދާނެ އަނަރޫފާގެ ބަދަލުގަ ހިކިގެން ވެއްޓުނު އޮފިކޮޅޭ ވެސް. ނޫން. އޭނަ އަނަރޫފަ މިތަނުގަ މި ބޭނުން ކުރަނީ ވަކި ބޭނުމެއްގަ، ވަކި މާނައެއް އެއިން އުފެއްދުމަށްޓަކާ. އޭގެ ދަރަޖަތަކުގެ ތެރެއިން އެންމެ ނިކަމެތި ދަރަޖައަށް އެ ގެންދަނީ. ބިމަށް ވެއްޓެން ޖެހުނު އެއްކަލަ ގޮފިކޮޅު އަމިއްލިއަށް ވާހަކަ މި ދައްކަނީ. އެއްކަލަ ހޯލިކޮޅު އަމިއްލިއަށް މި ބުނަނީ. ބަލާ ބަލާށޭ، އަހަރެން އޮފީގަ އިނދެގެން މިއޮން ހިކި އަނަރޫފަ ވެގެން ވެއްޓުނު ދުވަހޭ ތިމަންނަ މިއަދު މީ. ފެނިގެން އެކަކު ވެގަތޭ އަވަސް، އެކަމަކު މުޅޯއްޓަށް މަ ލުމުގަ. އެއްކަލަ އޮފިކޮޅު ބިންމައްޗަށް ވެއްޓުނު ވަގުތުގަ މީހުންތަކުގެ ތެރެއިން މީހަކު އަވަސްވަނީ. ކީއްކުރަން؟ އެ އޮފިކޮޅު ނަގަން. ކޯއްޗަކަށްލާ؟ މުޅޯއްޓަކަށް. މިއޮތީ ތަންކޮޅެއް ތަދު ލަފްޒެއް ބޭނުންކޮށްފަ. އެކަމް މިއީ މަ ދިވެހި ލަފްޒެއް. ދިވެހި ވެށީގެ ލަފްޒެއް. ދިވެހިންނަށް އެނގެން ޖެހޭ ލަފްޒެއް. ރުކު ފަނުން ގަތާފަ ނުވަތަ ވިޔެފަ އޮންނަ އެއްޗަކަށް މުޅޯށި މި ކިޔަނީ. މިހާރުތާ މި އުޅެނީ ޕްލާސްޓިކް ސާމާނުތައް އައިސްގެން. މީ އޭރުގެ ކާބަފައިންގެ ތެރޭގަ ހުރި އެއްޗެހި. އެމަ މީ ރީތި ލަފްޒެއް. މުޅޯށި ދިވެހި ވެށި ދައްކާދެނީ، ދިވެހިންގެ ދިރިއުޅުން ދައްކާދެނީ. އަޑުއަހަން ތިބި މީހާޔަށް އެނގޭނެ، އާ، އެ ދައްކަނީ މަގޭ މާމަ ގެންގުޅުނު އެއްޗެއްގެ ވާހަކަ، މަގޭ ގޭގެ އަވަށްޓެރިޔާ ގެންގުޅުނު އެއްޗެއްގެ ވާހަކަ. އެއްކަލަ ހޯލިކޮޅު ވެއްޓުނީމަ ހޯލިކޮޅު އަމިއްލިއަށް މި ބުނަނީ. ޕާސަނިފިކޭޝަނެއް މީ، ތަޖްސީދެއް މީ، ދިރުން ނެތް އެއްޗަކަށް އިންސާނީ ސިފައެއް ދީގެން އޭތި ވާހަކަ މި ދައްކަނީ. މީ ޅެންވެރިޔާގެ ފަސާހަތް ލަފުޒު އިޚްތިޔާރުކޮށްފަ ހުރި ގޮތް، ބަލާގަތް އެއްޗެހި ފޯރި ގޮތް. ފެނިގެން އެކަކު ވެގަތޭ އަވަސް، އެކަމަކު މުޅޯއްޓަށް މަ ލުމުގަ، ދެންވެސް މަ ދޫކުރުމެއް ނެތޭ އެއުރެންގެ ނަފުސުގެ އެދުމުގަ. ބަލާބަލަ އިންސާނުންގެ ހުރި އަމިއްލަ އެދުންވެރިކަން ޅެންވެރިޔާ މި ބުނަނީ. އަމިއްލަ އެދުމުގަ ކޮންކަހަލަ ރީތި ވަރުގަދަ ލަފްޒެއްތޯ؟ ނަފުސުގެ އެދުމުގަ. އޮފިކޮޅު ވެއްޓެނީ ބިންމައްޗަށް، މުޅޯއްޓަށް ލަނީ އޮފިކޮޅު. ހަމައެކަނި އޮފިކޮޅު ލިއްޔެއް ނޫނޭ. އަދިވެސް އިންސާނާގެ އަމިއްލަ ބޭނުމަށްޓަކާ ދޫކޮށްލާކަށް ބޭނުމެއް ނުވި. ފެންނަން ފެށީ އުނދުނޭ މިހިނދު ނިމިދާން ޖެހޭ ގަދަ އެނދުމުގަ. އެއްކަލަ އޮފިކޮޅު އޮވެ ދެރަވެފަ މި ބުނަނީ. ބަލާ ބަލާށޭ އޮފިކޮޅު އެ ވެއްޓުނީއޭ. މިއޮއް ވެއްޓުނީއޭ މަ. މީހުންތައް އަތުވެއްޖިއްޔާ އައިސް ނަގާ މުޅޯއްޓަށް ލާފި މަ ހިތަށް އެރިޔާ ސަލާމަތްވާނެ. އުހު، ސަލާމަތެއް ނު. ޖަހާ ކިހިލި ޖަހާލާ މުޅޯށި ހިފައިގެން ކޮންތާކަށް މިދިޔަ؟ ބަދިގެޔަށް. ދަރުއުނދުން ކާރިޔަށް. އަލިފާން ގަނޑަށް އެއްކަލަ ހިކި އޮފިކޮޅު މި ވައްޓާލަނީ. އޮފިކޮޅު ވާހަކަ މި ދައްކަނީ. ދެންވެސް މަ ދޫކުރުމެއް ނެތޭ އެއުރެންގެ ނަފްސުގެ އެދުމުގަ. ފެންނަން ފެށީ އުނދުނޭ މިހިނދު ނިމި ދާން ޖެހޭ ގަދަ އެނދުމުގަ. ގަދަ އަލިފާނުގެ ތެރޭގަ އަނދާގެން އޭތި ނިމިދާން ޖެހޭ ވާހަކަ އޭތި އަމިއްލިއަށް މި ބުނަނީ. ދެން ޅެންވެރިޔާ ދޭ މެސެޖު އަޑުއައްސަވާ. ތިޔަ ކުދިން ފުންކޮށް ވިސްނާ، ތިޔަ ޓީޗަރުން ފުންކޮށް ވިސްނާ، މި މެސެޖުން މި ދެނީ ކޮން ކަމަކަށް ކާކުތޯ؟ މި ހޯލިކޮޅު މީ ހަމަ ހަގީގަތުގަ ވެސް ހޯލިކޮޅެއްތޯ؟ ކިހިނެއްތޯ މި ވަނީ؟ މިކަހަލަ ބައެއް މިސްކީނު އިންސާނުން ހަޔާތުގެ ދަތުރުގަ، މިކަހަލަ ބައެއް މިސްކީނު އިންސާނުން ހަޔާތުގެ ދަތުރުގަ ބިކަ ހާލުގަ ނޫޅޭނެހޭ އަހަމޭ މިޅެން ގޮސް ނިމުމުގަ. މުޅި ޅެން ކިޔާލީމަ ފެންނާނެ އެއްކަލަ އޮފިކޮޅު ފަޅާގެންދާ ހެދޭ ވާހަކަ، އޭގަ ފެހި ފަތްތައް އަޅާ ވާހަކަ، ވައިރޯޅިޔާ އޭތި ހެލިލާ އެހެން މީހުންނަށް ފިނިކަން ގެނެސްދިން ވާހަކަ، އެއީ މީހުންނަށް މޭވާ ދިން ވާހަކަ، ގޮސް އޭގެ ނިމުން އައީ ހިކިގެން ބިންމައްޗަށް ވެއްޓުނީ، ވެއްޓުނީމަ މުޅޯއްޓަކަށް ލައިގެން ގޮސް އަލިފާން ޖައްސާ މި ނިންމާލަނީ. މި އޮފިކޮޅު މި ދައްކަނީ އިންސާނީ ހަޔާތާ މީތި ގުޅުވީމަ ކިހިނެއް މިވަނީ؟ ޤައުމަށް ޚިދުމަތް ކޮށްދީފަ ތިބި، ދަރިންނަށް ޚިދުމަތް ކޮށްދީފަ ތިބި ބައްޕައިން، އެ ބައްޕައިން މުސްކުޅިވާ ދުވަހު ދަރިން އެމީހުންނަށް އަޅާނުލާ ވާހަކަ. މިއަދު މި ޤައުމުގަ ޤައުމީ ޚިދުމަތުގަ އެތައް ދުވަހެއް ހޭދަކުރި އެތައް ބަޔަކު ގޭތެރޭގަ ނިކަމެތިވެފަ އެބަ ތިބި އެމީހުންނަށް އަޅާނުލެވި. އެ ވާހަކަ މީގެ ތެރޭގަ އެ ދައްކަނީ. އެމަ މިއީ ޅެމުގަ ފަސާހަތްތެރިކަމާ ބަލާޣަތްތެރިކަން ހުންނަ ގޮތަކީ. މީ އާދަމް ނަސީރުގެ ވަރަށް ރީތި ޅެމެއް. އަޅުން ތަންކޮޅެއް މިނެގީ، އެހާ ވަގުތެއް ނެތް. ދެން އޮތް ސްލައިޑަށް ދޭބަ. މިއޮތީ އިބާރާތެއް، ތަންކޮޅެއް ދިގު އިބާރާތެއް މި. މި ތަންކޮޅެއް އުނދަގޫ ކަންނޭނގެ މި އިބާރާތް މިހާ ކުދިކޮށް ލިޔެފަ. މިއަދުވެސް އެހެން ދަރިވަރަކު ވެސް ބުނެފި ގުޅާފަ، މާ ކުއްޖޭ ފެންނަލެއް. މީގެ އިބާރާތްކޮޅަށް ވިސްނާލާއިރު، މަތީނު ހިތްހަމަޖެހުމުގެ ނޭވާއެއް ލުމަށްފަހު ރަންފައްލީ ރަތް ފޮށި ޖީބަށް ވައްޓާލިއޭ. ވައްޓާލުން މި ލަފުޒް މިއަދުގެ ޒަމާނާ ގުޅުވާފަ. ޖީބަށް ލިޔެކޭ ނޫން ބުނީ، ވައްޓާލީ އޭނަ އިޚްތިޔާރު ކުރާ ލަފުޒް. މި ރަންފަށަން އޭނާ ފާރިވަރުމުން އަންނަތާ މިހާރު އަހަރު ވަނީއޭ. އެ ރަންފަން ގަންނަހާ ލާރި އޭނާ އަތުގަ ޖަމާ ނުވަނީސް މި މާ ދިގުކޮށް ކިޔާކަށެއް އަޅުގަނޑު ނެތިން. މީތި ބަލާލާތި، އަޅުގަނޑު މީގެ ކޮޕީއެއް ތި ބައިވެރިންނަށް ފޮނުވާލާނަން. މީގެ ތެރޭގަ ލަފުޒްތައް އިޚްތިޔާރު ކުރެވިފަ ހުރި ގޮތް. ކުޑަ ތަންކޮޅެއް. އެ ރަށްފަން ގަތުމަށްޓަކާ އޭނާ ދުފުމާ ސިނގިރޭޓު ބުއިން ހުއްޓާލިއޭ، ބައިސްކޯފަށް ދިޔުމާ ފޯރިގަދަ ފުޓްބޯޅަ މެޗްތައް ބެލުން ހުއްޓާލިއޭ، ބަނޑުހައިވެ ހާންތި ވިޔަސް ހޮޓަލަކުން ސައިތައްޓެއްގެ މިންވަރުވެސް ބުއިމުން މަނާވެގަތޭ، އާ ހެދުން ހޯދުމާ އާ އަތުކުރި ގަޑިއެއް ހޯދުން ވެސް ފަސްކޮށްލިއޭ، ރައްޓެހިން ކިތަންމެ މަލާމާތެއް ކުރިޔަސް، ރައްޓެހިން ކިތަންމެ މަލާމާތެއް ކުރިޔަސް، އަދި މާލޭގަ ފައިމަގުގަ އުޅުމަކީ ކިތަންމެ ދަތި ނިކަމެތި ކަމަކަށް ވިޔަސް، ބައިސްކަލެއް ހޯދުން ވެސް ފަސްކޮށްލީއޭ. މިހިރަ ލަފުޒްތައް ގަތަމުން އަންނަ ގޮތް، މުނާސަބުކަން މީހާޔަށް ވިސްނާދޭ ގޮތް، ސިފަކުރުންތައް އަންނަ ގޮތް، މުނާސަބު ލަފުޒްތައް އިޚްތިޔާރު ކުރުން މީ ފަސާހަތަކީ. އޭތި އަހަރެން އިޚްތިޔާރު ކުރި މާނާގަ އަނެކާގެ ސިކުނޑިއަށް ވަދެއްޖިއްޔާ، އަނެކާގެ ހިތަށް ތީރު ޖެހިއްޖެއްޔާ، އެއީ ބަލާޣަތްތެރިކަން. އެހެންމަ މި ދޭތި ވައްކެއް ނުކުރެވޭނެ. ރަނގަޅު ފަސާހަތްތެރި ލަފްޒެއް އިޚްތިޔާރު ކުރެވިއްޖިއްޔާ، ފަސޭހަކަމާއެކުގަ އޭތި ގޮއްސަ އަނެކާޔަށް ފޯރާނެ. އޭރުން ފަސާހަތާ ބަލާޣަތް ފުރިހަމައެވަނީ. ދެން އަނެއް ސްލައިޑަށް ދަމާ ހިނގާ. ވަރަށް ކުރުކުރު ޝުކުރިއްޔާ މިއޮތީ. އަދި މިވަރުން ނިންމާލާކަށެއް ނެތި. އެހެންނަމަވެސް، އެއްވެސް ބައިވެރިއެއްގެ ސުވާލެއް އޮތިއްޔާ އަތް ހިއްލާލަދީބަ. މީ ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް. 2-3 މިނެޓު ދޭނެ މިކަމަށް. ކިހާ އިރެއް މި ހޭދަވި؟ 45 މިނެޓް. 45އެއް ނުވޭ ދޯ؟ އޯކޭ، ރަނގަޅޭ. އިތުރު ސުވާލެއް ނެތިއްޔާ، ތިޔަ ބައިވެރިންނަށް 5 މިނެޓުގެ ބްރޭކެއް މިދެނީ. ކާކު އަތްނެގި؟ ރެހެންދި ސްކޫލު. ކޮބާ ރެހެންދި ސްކޫލުން އަތްނެގި ބައިވެރިޔާގެ އަޑު އަޅުގަނޑަށް އިވޭނެ ގޮތެއް ހަދާދީބަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. މި އަޅުގަނޑުގެ ސުވާލަކީ، މި ފަސާހަތްތެރިކަމާ ބަލާޣަތްތެރިކަމުގެ ވާހަކަ ދައްކާއިރު ދެން މިހާރު އަސްލު ބަލާޣަތްތެރި މިވަނީ ފަސާހަތާ ގުޅިގެން ދެއްތޯ؟ ޔަގީން ކަށަވަރު. ދޭތި އެއްކޮށް ގެންގުޅެން ޖެހޭނެ. އެހެން އެއްކަ އޮޓޮމެޓިކުން ފަސާހަތްވީމަ ބަލާޣަތްތެރި ވާނެ ދެއްތޯ؟ އޮޓޮމެޓިކުން ފަސާހަތްވީމަ ބަލާޣަތްތެރި ވާނެ. އެކަމް ފަސާހަތުގެ އާދެ ދޯ ޝަރުތުތަކުގެ ތެރޭގަ ލަފްޒާ ކަލާމާ އަދި އެ ލަފްޒާ ކަލާމް ބޭނުންކުރާ މީހާ ފަސާހަތްވުން ވެސް. އަޅުގަނޑު ތަންކޮޅެއް ލަހުން މި ކަލާމްގެ މާނަ ނޭނގުނެ. ކަލާމަކީ އެއް ލަފްޒަށްވުރެ ގިނަ ލަފްޒް އެއިން މާނައެއް ދޭހަވާ ގޮތަށް ބޭނުންކުރެވޭ އިބާރާތް. ޝުކުރިއްޔާ. ދޭތި ވައްކެއް ނުވާނެ. ރަނގަޅު ފަސާހަތެއް ބޭނުން ކުރެވިއްޖިއްޔާ އޭތި ބަލާޣާތަކަށް ވާނެ. އެކަމް އާންމުކޮށް ބޭނުން ކުރާނީ ދޭތި އެއްކޮށް. އެހެންވެގެން މި ދޭތި ވަކި ނުކުރެވެނީ. ފަސާހަތްތެރިކަމާ ބަލާޣަތްތެރިކަން، އެ ރަނގަޅު ފަސާހަތެއް ވެއްޖިއްޔާ އެ ބަލާޣަތްތެރި ވާން ޖެހޭނެތާ. ރަނގަޅަށް ބަލާޣާ ނުވެއްޖިއްޔާ އޭގެ މާނަޔަކީ ފަސާހަތުގެ މައްސަލައެއް އެބައުޅޭ. އެހެންވެ 5 މިނެޓުގެ ބްރޭކަކަށް ދަމާ އަޅުގަނޑުމެން. އެ ކުދިންނަށް ވެސް ނޭވާލާން ވަގުތު ލިބެންވާނެ ދޯ. އެހެންނޫނީ މިހާ މި ތަންކޮޅެއް ބީރައްޓެހި މައުޟޫއަކަށް ވެދާނެ ކަންނޭނގެ ބައެއް ކުދިންނަށް. އެހެންވީމަ ކާކު؟ ސުރުޚީގެ ސުވާލު މިހާރު، ނޫން، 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 ނޫން. ސުރުޚީގެ ސުވާލެއް ނުކުރެވޭ. މީ މުޅިން އެހެން ކަމެއް ނޫން. ތާޖުއްދީނުން މި އަހަނީ ސުރުޚީގެ ސުވާލު ކުރެވޭނެ ހެއްޔޭ؟ ސުރުޚީގެ ވާހަކައެއް ނުދައްކަމެއްނު. މި ދައްކަނީ ފަސާހަތާ ބަލާޣަތުގެ. ޔަގީނަށް މި ވާނެ ޝާކިރު ސަރގެ ކަމަކަށް. ޝާކިރު މަޑުން އިނދޭ. އެ ވާހަކަ ދައްކާނީ ފަހުން ސުރުޚީގެ ސުވާލު. އެހެން ސުވާލެއް. މި ދެއްކި ވާހަކައިން ސުވާލު އުފައްދަބަލަ. ދެންމެގަ މިސާލަކަށް ރެހެންދިން އެ އުފެއްދި ގޮތަށް. ކޮބާ؟ ފަސާހަތް ވެދާނެތޯ މުސްކުޅި ލަފުޒް ބޭނުން ކުރީމާ؟ މުސްކުޅި ލަފުޒް ބޭނުން ކުރީމާ ފަސާހަތް ވެދާނެ. އެކަމް އެ ލަފުޒްތައް ހިސާބަށްވުރެ ގިނަވެ، އަޑުއަހަން ތިބި މީހުންނަށް އެ ދޭހަ ނުވާ ވަރު ވީމާ، ނުވަތަ ތިމާޔަށްވެސް އެ ދޭހަ ނުވެ، ބަސްފޮތުން ނަގާގެން މުސްކުޅި ލަފުޒްތަކެއް އެޔަށް ލާގެން އުޅެން ހަދާގެން އެ ފަސާހަތް ނުވެ ހިނގާދާނެ. އޮމާންކަން ނެތުން، މާނައެއް ދޭހަ ނުވުން، މިއަދުގެ ހާލަތާ ބީރައްޓެހިވުން، އެކަހަލަ ލަފުޒްތައް އިންތިހާޔަށް ގިނަވުން، މުޅި ޖުމްލައެއްގެ ތެރޭގަ މެދުގަ އަންނަ އެންމެ ލަފްޒެއްގެ ސަބަބުން އެ ޖުމްލާގެ މާނަ އޭނަޔަށް ދޭހަވާ ކަމުގަ ވަންޏާ، އެއީ އަދި ފަސާހަތްވުމުގަ މައްސަލަޔަކަށް ނުވޭ. އެ މުސްކުޅި ލަފްޒެއް އެތާނގެ ތެރޭގަ ބޭނުން ކުރެވިދާނެ. ބަލާޣާތުގެ ކުރު ޖުމްލަ ހުރުމާއި ދިގު ޖުމްލަ ހުރުމާ މެދު ޚިޔާލަކީ ކޮބާތޯ؟ ބައެއް ހާލަތްތަކުގަ ދިގު ޖުމްލަ، އަނެއްބައި ހާލަތްތަކުގަ ކުރު ޖުމްލަ ހުންނާނެ. މީގަ މުހިއްމު ވަނީ ކުރުތޯ ދިގުތޯ ބެލުމެއް ނޫން. ބައެއް ހާލަތްތަކުގަ ކުރުކޮށް، އަނެއްބައި ހާލަތްތަކުގަ ތަންކޮޅެއް ދިގުކޮށް. މިސާލަކަށް އަޅުން ދެންމެ ދެއްކީމެއްނު، އަނެއް، މި ތަޤްރީރަކުން ނަގާފައި ތަންކޮޅެއް. ކޮންމެއަކަސް މީ މުސްލިމުންގެ ހާލަތު. މުސްލިމުންނަށް ކުރަމުންދާ އަނިޔާތައް ދުވަހެއް ދުވަހަކަށް އިތުރުވަމުންދާއިރު، އަޅުގަނޑުމެން މުސްލިމުން މިތާނގަ މިތިބީ ނިދާފަތޯ؟ މިދިޔައީ ދިގު ޖުމްލައެއް. މީ ހިތާމަހުރި ކަމެއް. މިއީ ކުރު ޖުމްލައެއް. މިކަމާމެދު ވިސްނާކަށް ނުވޭތޯ؟ މީ ކުރު ޖުމްލައެއް. މީ ބަލާޣަތް، މީ ފަސާހަތް. ރާއްޖޭގެ ބަހުރުވަ ބޭނުން ކުރީމާ ބަލާޣަތަށް ވާނެތޯ؟ ރާއްޖޭގެ ތަފާތު ބަހުރުވަތައް ބޭނުން ކުރީމަ، އެ ބަހުރުވަ ދަންނަ ބައެއްގެ ތެރޭގަ ބަލާޣަތަކަށް ވެދާނެ. އެހެންނަމަވެސް އާންމު ހާލަތުގަ ބަލާޣަތަކަށް ނުވާނެ. އެއީ އެތަނުގަ އަޑުއަހަން ތިބި ބަޔަކަށް އޭތި ދޭހަ ނުވަންޏާ، ތަމަޅައިން ވާހަކަ ދެއްކުމެކޭ ކޮބައިތޯ ތަފާތު؟ އެހެންމަ ތަމަޅައިންނަށް ތަމަޅައިންގެ ވާހަކަތައް ވަރަށް ބަލާޣަތްތެރިވާނެ. އެގޮތަށް އައްޑުއަތޮޅުގެ ބަހުރުވަ، ތިނަދޫގެ ބަހުރުވަ، ނުވަތަ އެހެން ހިސާބުތަކުގެ ބަހުރުވައިން ވާހަކަ ދައްކާއިރު، އެތަނުގަ އަޑުއަހަން ތިބި ގިނަ މީހުންނަށް އޭތި ފަހުމު ނުވާ ކަމުގަ ވަންޏާ، ފުރަތަމަ ޝަރުތުން އުނިވީ ދޯއޭ؟ ފަސާހަތުގެ ބޭނުމަކީ ތިމާ ބުނަން ބޭނުންވި ވާހަކަ އަނެއް މީހާ، އަޅުންމެން އިހަށްރޭ މި ޅެންވެރިންގެ ގުންޒަރުގަ އޭގެ ވަރަށް ރަނގަޅު މިސާލެއް އައި. ކުޑަކުޑަ ޑްރާމާކޮޅެއް މި ކުޅެނީ. ތިނަދޫ ބަހުރުވައިން ވާހަކަ ދައްކާ މީހަކާ މާލޭ ބަހުރުވައިން ވާހަކަ ދައްކާ މީހަކާ މި ބައްދަލުވަނީ. ބައްދަލުވާއިރު މާލޭ ބަހުރުވައިން ވާހަކަ ދައްކާ މީހާގެ ދަރިން މިތިބީ ތިނަދުއަށް ޗުއްޓީއަކަށް ގޮސް. މީނަ ފޯނުކޮށްފަ މި އަހަނީ ދަރިން ކޮބާ ހެއްޔޭ ތިނަދޫ މީހެއްގެ ގާތުގަ. ބުނީމަ އޭނަ ބުނީ ތިމަންނޭ ކަންނޭނގެ ގޭގަ ކަންނޭނގެ ވީ. ބުނީމަ މިކޮޅުން ވާހަކަ ދެއްކި މީހާ މި ބުނަނީ ގޮސް ބަލާލަ ބަލާށޭ އެ ކުދިން ގޭގަ އެބަ ތިބިތޯ. ދެން މީނަ ފޯނު އަޑުއަހަން ހުރެފަ އޭނަ މި ބުނަ ފޯނު ކަނޑާނުލާ ގޮސް ބަލާ ބަލާށޭ. ބުނީމަ އޭނަ ގޮސް ބަލާފަ މި ބުނަނީ ގެޔާ ހުއްޓު ތަޅާލާ. ބުނީ މީނަ މި ބުނަނީ ޔާ ރައްބީ ޔާ ރަސޫލޭ ކިޔާ ފޯނު ބޭއްވި. ބޭއްވި ކުރިމަތީގަ ހުރި ތިނަދޫ މީހާ ކައިރި މި ބުނަނީ ކިހާ ދެރަކަމެއް ހެއްޔޭ؟ އޭނަ ބުނެފިޔޭ ގެޔާ ހުއްޓު ތަޅާލައޭ. ބުނީމަ އޭނަ މި ބުނަނީ ކީއްހޭ ވީ އެހެން ވެއްޖިޔާ؟ ބުނީ ދެން ގެ ތަޅާލީމަ ކިހިނެއް ހެއްޔޭ ވާނީ؟ ޚަބަރު ބެލިއިރުގަ މި އުޅެނީ ގެ ތަޅާލާގެންނެއްނު. ގެ ތަޅުލާފަ ހުރެގެން މި އުޅެނީ. އެމަ މި ދޭހަވި ގޮތާ އަހަރެން ބުނަން ބޭނުންވި މާނަޔާ އަޑުއެހި މީހާއަށް އޭތި ވިސްނުނު ގޮތާ ތަފާތު ވީމަ އެ ފަސާހަތާ ބަލާޣަތަކަށް ނުވާނެ. އެކަމަކު ގެޔާ ހުއްޓު ތަޅާލާ ތިނަދޫ މީހުން ގާތުގަ ބުނާ އިރުގަ އޭނަ ވާހަކަ ދައްކާ އިރުގަ ޔަގީނުން ވެސް ތިނަދޫ މީހުން އެތަނުގަ ތިބިކަމުގަ ވަނީ ނަމަ އެބަޔަކަށް އެ ވާނެ ފަސާހަތާ ބަލާޣަތަށް. ޝުކުރިއްޔާ. އަނެއްކާ ސުވާލެއް. ބަސްކޮށާރު ބޭނުން ކުރާ ގޮތްތޯ ރަނގަޅުވަނީ؟ ބަސްކޮށާރު ބޭނުން ކުރާ ގޮތްތޯ ރަނގަޅުވަނީ؟ ބަސްކޮށާރު މުނާސަބު ބަސްކޮށާރަށްވުން، ދުލަށް އުނދަގޫ ލަފްޒަކަށް ނުވުން، ބީރައްޓެހި ލަފްޒަކަށް ނުވުން، ހާލަތާ މުނާސަބު ލަފްޒަކަށް ވާން އެބަ ޖެހޭ. މިގޮތަށް ބޭނުން ކުރެވޭ ލަފުޒްތައް ރަނގަޅު ގޮތުގަ ބޭނުން ކުރެވުނީމަ، ދެން އެ ފަސާހަތަކަށް ވަނީ، ބަލާޣަތަށް ވަނީ އޭތި ރީތި ގޮތުގަ ހިސާބަށް ފޯރީމަ. އޯކޭ.